세계가 일어나구나. 太湖36000顷，八公得水绕灵山。各位游客，当您观瞻了九龙冠玉的佛诞盛景之后，灵山的八公得水化作72道清泉，正从八祖凤凰口中汩汩而出，敬请持杯恭请，随喜润泽。观瞻九龙冠玉，感受八公得水，圆满灵山之行。